సూర్యాపేట జిల్లా మేలచెరువు హుజూర్నగర్ పలు గ్రామాల్లో ఇష్టకామేశ్వరి సమేత స్వయంభూ శ్రీ శంభులింగేశ్వర స్వామి దేవస్థానం జ్యేష్ఠ మాసం సోమవారం మాస శివరాత్రి ఆరుద్ర నక్షత్ర మహాశైవాఖ్య యోగం అరుదైన కలయిక జరిగింది. 225 సంవత్సరాలలో కేవలం 9 సార్లు మాత్రమే సంభవించే అత్యంత అరుదైన శివానుగ్రహ యోగంగా జ్యోతిష్య శాస్త్రంలో పేర్కొనబడింది. ఈ పుణ్యకాలంలో శివారాధన, రుద్రాభిషేకం, జన ఉపవాసం, దానం చేయడం వల్ల శివుని విశేష అనుగ్రహం, పాయక్షయం, మనశ్శాంతి, భాగ్యం, బుద్ధి, కర్మలో శుభ ఫలితాలు, కుటుంబ శ్రేయస్సు, ఆరోగ్యం, ఐశ్వర్యం, కార్యసిద్ధి కలుగుతాయని విశ్వసిస్తారు. ఉదయం 5:30 నుండి అభిషేకాలు, గోపూజ, స్వామివారి కళ్యాణం, మధ్యాహ్నం 12 గంటలకు తీర్థ ప్రసాద వితరణ, అన్నదానం భక్తులందరూ విచ్చేసి స్వామివారి విశేష అనుగ్రహాన్ని పొందాలని కోరారు. అసలు మెయిన్ అదే కదా అసలు దీని కాన్సెప్ట్ ఈ ఆలయాలకు చెప్తే కదా.